Proton Exo 啦，就呢個 Flip Key 遙控。呢台 Proton Exo 啦，而家要配嘅鎖匙同埋 remote。OK， 配 chip 嘅鎖匙要行 chip 嘅，一定係搭機嘅。OK，remote 咧就唔需要 ，remote 要轉嘅啫。OK， 轉 on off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  on。打波醒咗攝咗，撳鎖嘅一下，現裝嘅撳鎖一下，咁就搞掂噶啦。所有個 chip 咧一定要搭機啊，搭機轉 on。OK， 破 game 嘅 chip 咯，呢個就 Proton System。OK， 搞掂咗，又係試剎車啊。OK， 搞掂，靚靚。